전국에 바람이 강하게 불면서 곳곳에서 강풍으로 인한 피해가 발생했습니다. 밤까지 강한 비도 더해질 전망이어서 피해 없도록 주의하셔야겠습니다. 이세음 기상전문기자가 보도합니다. 가로수의 밑동이 완전히 부러져 정차한 택시를 덮쳤고 강풍으로 건물의 외벽이 떨어져 나갔습니다. 오늘 전국에 몰아친 강한 바람에 곳곳에서 크고 작은 피해가 잇따랐습니다. 해안가를 중심으로 순간 초속 20m 안팎의 태풍급 강풍이 관측됐고 제주와 강원의 산지에서는 초속 25m 안팎의 강한 바람이 몰아쳤습니다. 오늘 새벽 강원 설악산에서는 초속 약 38m, 시속으로 135km를 넘는 매우 강한 바람이 불었습니다. 강원과 제주의 산지, 서해안과 동해안 대부분 지역에는 강풍주의보가 내려졌습니다. 발달한 저기압이 한반도 북쪽을 지나며 남동쪽에 자리 잡은 고기압과의 사이로 서풍 계열의 바람이 강하게 유입됐기 때문입니다. 강풍은 내일까지 이어질 전망입니다. 서해안과 동해안, 산지의 강풍은 오늘까지 이어지겠고요. 강풍대가 남하하면서 남해안과 제주도에는 순간풍속 초속 20m 이상의 매우 강한 바람이 내일까지 이어지겠습니다. 특히 오늘 밤부터 내일 새벽 사이 전국에 시간당 10에서 20mm의 강한 비도 내릴 것으로 보여 시설물 관리와 안전사고에 각별히 유의해야 합니다. 한편 기상청은 내일 비가 그친 뒤 전국 대부분 지역에서 중국 네이멍구와 바레만 부근에서 발원한 황사의 영향을 받을 것으로 내다봤습니다. KBS 뉴스 이세음입니다.